بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ހުރިހާ ކުދިންނަށްވެސް އެދުރުގެ ޕްރޮގްރާމަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އާއްމުކޮށް ކިޔާ ކުށްތައް ބަޔާންކޮށްދީ، ރަނގަޅަށް ޤުރުއާން ކިޔެވުމަށް އެހީތެރިވެދިނުމަށްޓަކާ މި ފައުންޑޭޝަނާ އުރީދޫ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ކިޔެވުމުގަ އާއްމުކޮށް ކިޔޭ ކުށްތައް، ގޯސްކޮށް ކިޔޭ ގޮތާ، އަދި އެ ކުށްތައް ރަނގަޅުކޮށް، ރަނގަޅުކޮށްދީ ރަނގަޅަށް ކިޔާނެ ގޮތްތައް ބުނެދޭނެ. އެގޮތުން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފާ ވަނީ ސޫރަތުލް ފާތިޙާ އަދި ސޫރަތުލް ޟުޙާގެ ތިރީ ސޫރަތްތައް. މިއަދު އަހަރެމެން ކިޔަވާނީ ސޫރަތުލް މާޢޫން. މި ސޫރަތަކީ މައްކީ ސޫރަތެއް. މި ސޫރަތް އެކުލެވިގެން ވަނީ ހަތް އާޔަތުގެ މައްޗަށް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين. فذلك الذي يدع اليتيم. ولا يحض على طعام المسكين. فويل للمصلين. الذين هم عن صلاتهم ساهون. الذين هم يراءون. ويمنعون الماعون. ދެން އަހަރުމެން ބަލާލާނީ މި ސޫރަތުގަ ކިޔަވަމުން ދާއިރު، މި ސޫރަތުގަ ބޮޑަށް ސަމާލުކަން ދޭންވާ ކަލިމަތަކަށް. އެގޮތުން ފުރަތަމަ އާޔަތުގަ أرأيت، أرأيت ކިޔުމުގަ ޔާ ސުކުން އަދާ ކުރުމުގަ ކޮންމެސް ވަރަކަށް އެބަފިއްޔަށް ދާ ގޮތަށް އަހަރެމެންނަށް އެބަ ކިޔޭ. މިސާލަކަށް އެއީ أرأيت ކިޔުމުގެ ބަދަލުގަ أرأيت، އައިތަ މިގޮތަށް އެބަ ކިޔޭ. އެހެންވީމަ ސަމާލުކަން ދޭންވީ ބޮޑަށް އެ ޔާ ސުކުން އެބަފިއްޔަށް ދާ ގޮތަށް ނޫނީ، އެބަފިލި ކިޔުމުގެ ބަދަލުގަ އައި ޔާ ސުކުން ފުރިހަމައަށް އަދާކޮށްގެން އަދާ ކިޔުމަށް. أرأيت. ދެން މިއޮތީ الذي. ދެވަނަ ކަލިމައެއް ގޮތުގަ މިއޮތީ الذي. ވަރަށް ފަސޭހައިން ކިޔާލެވޭ. އެހެން ނަމަވެސް، މި ދާލުގެ ބަދަލުގަ އަހަރުމެންނަށް ގިނަ ފަހަރަށް މި އިވެނީ ޒާގެ އަޑު. الذي ކިޔުމުގެ ބަދަލު މި އިވެނީ ޒަވިޔަނި، الذي މިގޮތަށް. އެހެންވީމަ މީގެ ރަނގަޅު ގޮތަކީ ޒަވިޔަނީގެ އަޑު ކިޔުމުގެ ބަދަލުގަ ދާލުގެ އަޑު އަދާކުރުން. الذي. ތިންވަނަ ކަލިމައަކަށް މިއޮތީ يكذب. يكذب. މި ކަލިމައިގަސް މިއޮތީ ހަމަ ދާލެއް. މި ދާލުގެ އަޑުވެސް ބަދަލުވެގެން މިދަނީ ބައެއް ފަހަރު ޒާގެ އަޑަށް. ވަރަށް ފަސޭހައިން ކިޔޭ. އެހެންވީމަ ދާލް މިތަނުގަ ވެސް ބޮޑަށް ސަމާލުކަން ދޭންވީ يكذب އަދާކުރުމަށް. ހަތަރުވަނަ އާޔަތުން ފާހަގަވާ ކަލިމައަކީ فويل. فويل لل. އެ ކަލިމައިގަ فويل އަދާކުރާއިރުގަ ކުރިން ބުނި ގޮތަށް މި ޔާ ސުކުން އަދާކުރުމުގަ އެބަފިއްޔަށް ދާ ގޮތަށް فويل އެގޮތަށް އެބަފިއްޔަށް ދާ ގޮތަށް އަޑު އެބަ އާދޭ ބައެއް ކުދިން ކިޔެވުމުގަ. އެހެންވީމަ ވިސްނާލަންވީ ވާވުގެ އަބަފިލިން ޔާ ސުކުން އަދާކުރުމަށް فويل، فويل އެގޮތަށް. ދެން ފާހަގަވާ އަނެއް ކަލިމައަކީ للمصلين، މުޞަ، ޞަ، ޞާދް. ޞާދް އަދާކުރުމުގަ ޞާދު ލުއިވެއްޖިއްޔާ ސީނަކަށް ބަދަލުވެގެންދޭ. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ ޞާދް އަދާކުރުމުގަ އަނގަ ދެތުންފަތް ޞޮ، ޞޮ ކޮށްގެން ކިޔުން. އޮބަފިލި ޖެހޭ ގޮތަށް އަދާކުރުން. އެހެންވީމަ މި ދެ ކަންތަކަށް ސަމާލުކަން ދީގެން އަދާކުރާނީ المصلي، މުޞަ، مصلين. ފަސްވަނަ އާޔަތުން ވެސް ހަމަ މިއޮތީ ޞާދެއް އަދާކުރަން. އެހެންވީމަ صلاتهم، عن ص، صلاتهم އަދާކުރާއިރު، ޞާދުގެ ބަދަލުގަ ބައެއް ފަހަރު ޞާދު ލުއިވީމަ މިވަނީ ކޮން އަކުރަކަށް؟ ސީނަކަށް. އެހެންވީމަ ސަ އެގޮތަށް އަންނަނީ. އަނެއް ގޮތަކީ ކުރިން ވެސް ބުނިހެން ޞާދު މި ސީނުގެ އޮބުފިލި ޖަހައިގެން ސޮ ކިޔުން. އެހެންވީމަ އޭގެ ބަދަލުގަ ވިސްނަންވީ އަނގަ ވަން ނުކޮށް ޞާދު އަދާކުރަން. صَلَاتِهِمْ، صَلَاتِهِمْ. ހަވަނަ އާޔަތުގަ މިއޮތީ يُرَاءُونَ، يُرَاءُونَ. މިތަނުގަ މިއޮތީ ހަމްޒާއެއް. އެހެންނަމަވެސް ބައެއް ފަހަރު އެ ހަމްޒާގެ އަޑު ޢައިނަކަށް ބަދަލުވެގެން އެބަދޭ. އެހެން ވިސްނަންވީ، يُرَاعُونَ ކިޔުމުގެ ބަދަލުގަ ކިޔަންވީ يُرَاءُونَ. މީ ވަރަށް ފަސޭހައިން އަދާކުރެވޭނެ އަކުރެއް. އެއީ އަހަރުމެންގެ ބަހުރުވައިގަސް ހިމެނޭ އަކުރަކަށް ވާތީ، ހަމްޒާ އަލިފްގެ އަޑު. يُرَاءُونَ. މިއަދު މި ކިޔާދެވުނު ސޫރަތުގަ ހިމެނޭ ކަލިމަތައް ވެސް ވަރަށް ރަނގަޅަށް މި ކަލިމަތަކަށް ހުރިހާ ކުދިން ވެސް ސަމާލުކަން ދީގެން އަދާކުރާނެ ކަމަށް އުސްތާޒު އުއްމީދު ކުރަން. އިންޝާﷲ އަންނަ ހަފްތާގަ އާ ސޫރަތަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދު ވަކިވެލަން. السلام عليكم ورحمة الله وبركاته.